อย่างน้องเกษรา แผนลึก สวัสดีครับ ติดด่านอยู่ครับ แผนลึก ผู้ใด บอกข้อยมา อย่าลืมว่าบ้านข้อยนี่มีแอดมินเด้อ บ้านข้อยมีแอดมินเด้อ แผนลึก แผนลึก บอกมาเจ้าเป็นไผ เบิ่งก่อน เบิ่งก่อน ไปเบิ่งบ้านลาวก่อน เป็นผู้ใด บ่มี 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 ลาวบ่ทันมีบ้าน ลาวมีหลังคาอยู่ 10 หลังคาเนี่ย แผนลึกน่ะ บ้านใหญ่น่ะ บ้านผู้ใดบ้านใหญ่อะ เดี๋ยวมุงหลังคาไปให้ลาวก่อน เอาไอรินไปมุงให้ บ้านหลังใหญ่แม่นผู้ใด แม่นผู้ใด แผนลึก บอกแน่ บอกแน่ จ้า ข้อยบ่ทันให้ไปแก่เจ้าเด้อ ข้อยแผนลึกเด้อ ข้อยบ่ฮู้จัก เบิ่งโปรไฟล์ก็บ่มีแหม บ่ทันกล้าให้ดอก ข้อยย้านแอดมินข้อย แผนลึกจ้า กับน้องโจ้ ขอบคุณจ้าน้องโจ้จ้า หัวใจกอดๆ มา อันวัน 186 ครับ ทักทายว่า ไอ้น้องวันเฮานะจ้า แผนลึกจ้า บอกข้อยแหน่ แผนลึกน่ะ คุณพี่เราสวยจังวันนี้ ซะน้องดุด โอ้ย เอ้ย ไปขึ้นบ้านใหม่ เอ้ย ไปหาชุดสิใส่เนาะ ก็มันก็บ่อึดดอก ชุดนั้นนุ่งน่ะ บัดนี้ก็เลยไปคั่วเอาชุดนี้ ไปคั่วเอาชุดนี้ มันคือบ่ได้ใส่โดนแล้วเนาะ ใส่จักหน่อยก็น่า ว่าซั่นดอก หาเทื่อเฮาตุ๋ยหนีจาก มีแต่เก็บนี่ล่ะ ไหมแท้จ้ะน้อง ไหมแท้ ทำเอง ตำเอง ตำเองนะคะ ไหมตำเอง ตำเป็นชุด ตำเป็นชุด โอ้ สมัยแต่กี้เอื้อยขยัน ขยันเด้อน้อง ขยันอีหลี เฮ็ดงานกลางคืนนี่ ตี 2 ตี 3 นี่ยังบ่ทันนอนนะคะ มียามมื้อเช้าจั่งซี้ เฮาก็งานประจำ ยามคืนอีก ก็คือเฮาส่งลูกเรียน แม่นว่าส่งลูกเรียน ลูกสามคนเรียนไล่กันเนาะ ไล่ๆ กันเด้ ซ้อนๆ กัน ซ้อนๆ กัน ลูกสามคนน่ะ ก็คือ ม. 1 ม. 3 ม. 5 จั่งซี้ เขาจะไล่กัน เขาจะไล่กันจั่งซี้ ว่าซั่นเถาะ บัดนี้มันก็เลยค่าใช้จ่ายมันเยอะนะ ก็ต้องซอยๆ กันเนาะ ซอยๆ กัน บัดนี้พ่อเขากับพ่อผู้พ่อน่ะค่ะ คือบ่มีงานประจำนะ พ่อก็เป็น ก็คือรับจ้างทั่วไปไง พ่อน่ะ พ่อรับจ้างทั่วไปวะ บัดนี้ของเฮาเนาะก็มีงานประจำอยู่ แต่ว่างานประจำก็เงินเดือนมันก็บ่เยอะแม่นบ่ ก็รับเฮ็ดงาน รับเฮ็ดงานข้างนอก คือทางแถวทางอำเภอมันจา ทางอำเภอมันจา ทางอำเภอมันจา เอ้ย ทางชนบทนะคะ ทางชนบท ทางนั้นเพิ่นจะดัง เพิ่นจะดังขึ้นชื่อเสียงดังในการทอผ้าไหม ทอผ้าไหม ถ้าไหมชนบทนี่เป็นไหมแท้เด้อค่ะเด้อเพื่อนๆ จ๋า ถ้าไหมมาจากขอนแก่นชนบทเนี่ยไหมแท้นะคะเด้อ กะไหมมาจากทางไอ้พุ้นจะเป็นไหมเทียมนะคะ กะบ่อยากเอ่ยชื่อนะคะ ไหมเทียมนี่ก็เยอะนะคะ ผู้ที่เบิ่งบ่ออกก็บ่รู้นะคะ ว่าอันใดเป็นไหมแท้ไหมเทียมเนาะค่ะเนาะ ไหมแท้มันสิเป็นแบบใด ไหมเทียมมันจะเป็นแบบใด มันก็มีหม่องพิสูจน์อยู่ ถ้าผู้เพิ่นเบิ่งเป็นนะคะ การเบิ่งไหมเทียม การเบิ่งไหมเทียม เฮาก็เบิ่งให้ การเบิ่งไหม เฮาให้พยายามไปเบิ่งตรง ถึงแม้ว่าเขาจะตัดเย็บแล้ว เฮาก็พยายามไปเบิ่งริมที่เขาเก็บ เพราะหยัง มันจะมีเศษ มีหยังให้เฮาเห็นนะ ตรงปลายๆ มันจักนิดนะคะ นั่นล่ะ ถ้าเฮาเด็ด มันดึงบ่ค่อยขาดดอกค่ะ ดึงบ่ค่อยขาด ถ้าเฮาตัดกลับมา เฮาไปจุดไฟนะคะ เฮาจะรู้ จุดไฟปุ๊บ เฮาจะรู้ว่าอันใดเป็นของจริงของเทียมนะคะเนาะ ถ้าไหมเทียมเนี่ย เฮาไปจุดปั๊บ มันจะได้กลิ่น ได้กลิ่นคล้ายๆ กับพลาสติกนะคะ บางครั้งมันก็หดมาใส่มือเฮาเลยนะ นั่นล่ะ มันจะคือพลาสติกนะ คือไหมเทียม แต่ถ้าไหมจริงปั๊บ พอเฮาไปจุดปุ๊บ มันสิถืกลิ่นคือกันกับไฟไหม้ผม ไฟไหม้เส้นผมมันน่ะกลิ่นเดียวกันเลยนะคะ ไหมนะคะ ไหมนั่นคือไหมจริงนะคะ นั่นคือไหมจริง แล้วก็ราคาเขาก็จะต่างกันอยู่นะคะ ถ้าไหมแท้อีหลีนั่น สูงนะคะ สูง ราคาสูงนะคะ ราคาสูง ปัจจุบัน โอ้ย บัดไหมทางพุ้นเพิ่นถืกอีหยังนี่ จั่งซั้นจั่งซี้ กะซ่างเพิ่นนะคะ ให้เพิ่นซื้อไป แล้วเพิ่นก็รู้เองนะคะ ถ้าซื้อไหมแบบนั้นไป เพิ่นก็จะสวยบ่ได้หลาย บ่ได้โดน เพิ่นจะสวยบ่ได้โดนนะคะ ถ้าไหมเทียมนะคะ จะสวยบ่โดน มันจะสวยงาม สวยงาม สวยงาม แต่ว่าบ่โดนนะคะ จะได้ใช้ประมาณสามเทื่อ สองเทื่อ สามเทื่อนี่ค่ะ ก็บ่อยากใช้แล้วนะคะ มันบ่คือไหมเฮาแท้นะคะ นั่นล่ะการพิสูจน์ไหมแท้นะคะ ได้ยายน้อง อันบอกวิธีการพิสูจน์ไหมแท้นะคะเนาะ